강아지 어, 내가? 궁금한 게 너무 많아. 누가 잘 알자? 줄래? 어, 똥? 그래, 똥! 땅은 또 왜 그러세요? 그래, 너는 또 왜! 나 똥이야, 똥! 똥이 어때? 뭐 안 hur, 똥, 똥! 퉉! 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 릴릴 릴릴 릴릴fps 똥똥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  도똥도 아니고 맑 선배 shy whether or 톡톡톡 가만있어 톡톡톡 몇몇도 똥똥도 아니고 말똥도 아니고 새 똥도 아니고 활 똥도 아니고 토끼 똥도 아니고 노동똥도 아니고 여 똥똥도 아니고 돌 똥똥도 아니고 톡톡톡 가만있어 뜨거워 보게 돼요 많이 보낼 때 인류가 얼마나 좋으신 좋으신 똑똑한 똥도 아니고 이래요 기기 속상에 정말 속상에 난 왜 영원한 욕구도 태어난 걸까 기기 속상에 정말 속상에 누가 이런 나를 누가 해줄까 정말 속상에 누가 이런 나를 안아줄까 정말 속상에 정말 속상에 기기 속상에 정말 속상에 누가 이런 나를 안아줄까 정말 속상에 누가 이런 나를 안아줄까 정말 속상에 그렇지 지도를 얼마 듣는다고 나한테 이렇게 저렇게 한 거야 내가 뭐 지도한테 뭐라고 하기를 했나 내가 봤어 내가 나빴어 그냥 땅 안으로 들린 거야 정말 미안해 그리스도마 네 말대로 나야말로 걸쭉쭉쭉쭉쭉하고 지그맣게 고통처럼 남겼잖아 야구야 야구야 울지마 내가 잘 못했어 너는 어디에서 봤니 네가 살던 곳은 어디니 거기에서 뭐라며 지냈니 왜 여기까지 오게 됐니 내가 살던 곳은 저쪽 3미터에 따뜻한 곳이었어 나는 거기에서 아기 감자를 기르기도 하고 콩을 돌보기도 했어 여름이면 자조빛 감자꽃이랑 하얀 감자꽃을 피우며 정말 즐겁게 지냈지 그러던 어느 날 소갈부지의 실력이 골목길을 지나 더 그만 깐토로 줘버렸단다 쩌렁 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 저기로 따뜻한 몸의 손가락을 초라초라 감자 옷을 입으며 고운 꽃들도 피우며 예전처럼 그렇게 살고 싶어 난 이제 죽을지도 몰라 오늘인지 내일인지 잘 있으려 날 지내려 우리 보는 착하게 달려 착하게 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 살라고? 나같이 더러우고 어떻게 착하게 살 수 있어? 못생기고 냄새나고 뭘 할 줄 아는 것도 없는데 내가 눈을 도러줄까? 아무도 나한테 가까이 오지도 않을 텐데 그렇지 않아 그렇지 않아 너도 착하게 살 수 있어 하나인가야 잘생기고 냄새나고 안생기고 냄새나고 언제까지 나도 그 무엇인가 위안해 쓰레기간에 했을 거야 정말 그럴까? 나도 무엇인가 쓰일 때가 있을까? 소 мин샤야 이거 우리 밭 속초량이야 어제 일요일에 나오는 아이들 찬란하고 난 우리가 다시 돌아와 다행히 2년이 얼마 있네 아 이제 안녕 잘했어 강아지 동아 난 이제 우리의 무릎으로 돌아갑니다 내가 있어야 할 저기로 다시 돌아간단다 안녕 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 외롭다고 울지 말고 좋은 날을 기다리려 안녕 잘했어 강아지 동아 안녕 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 눈이 와요 눈이 와요 온 세상 가득 눈이 와요 큰 길에도 불꽃 길에도 땀 위에도 지식 위에도 눈이 와요 눈이 와요 손님을 전화해야겠네요 길에도 덮어주고 집도 덮어주고 흙도 덮어주고 따뜻하게 따뜻하게 길도 자리들고 생생 진도 자리들고 생생 모든 분들 기차를 가요 새벽이 자리들어요 바람도 기차를 가요 어두운 시냇물도 흘리고 어두운 소독반도 흘리고 꼭꼭꼭꼭꼭히 흘리고 새! 새끼! LED! 가득 뚫고 눈을 들고 새! 들으민 노래요 아이들도 신나게 달려와요 봄이 왔어요 봄이 왔어요 꿈이 왔어요 꿈이 왔어요 꿈이 왔어요 야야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 야 도가짜 도가짜 이상하게도 생겼네 오늘도 오신 천매 주깅, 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 주깅 어른색을 잃어버린 우리에게도 새겼네 너는 똥을 탔는데 샤댕에도 새겼네 우리 번호 똥 우리 번호 똥 우리 번호 똥 우리 번호 똥 나 나 나 나 뭘까 몰라 말캉 말캉 뭘까 몰라 새콤 새콤 땅을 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 우리 번호 똥 우리 번호 똥 우리 번호 똥 앞으로 우리 번호 똥 이마 와도 똥 우리 번호 똥 이리만 똥 앞으로 우리 번호 똥 이리만 똥 똥이 누구니? 응 난 믿을래요 그러면 넌 누군데? 응 그러니까 똥이야 똥 강아지 똥 강아지 똥? 응 강아지 똥 그래? 반갑다. 그리고 정말 잘 됐다. 나도 반가워요. 그런데 뭐가 잘 됐다는 거야? 응, 그러니까 내가 말이야. 얼마 안 있으면 꽃을 피울 거거든. 별처럼 예쁜 꽃을 말이야. 별처럼 예쁜 꽃이라고? 그럼, 별처럼 예쁜 꽃이지. 꽃이 피면 내 주위가 다 환해져. 야, 너 정말 좋겠다. 세상에. 별처럼 예쁜 꽃이라니. 민들레는 별처럼 꽃을 피우지. 노랗게, 생노랗게. 메마른 장애로, 꾸준석에도, 길푸덕에도, 언덕배기에도. 민들레는 별처럼 꽃을 피우지. 사랑한 민들레. 그런데 나 혼자서 꽃을 피우는 게 아니야. 그럼? 응, 바람도 있어야 하고, 햇볕도 있어야 하고, 빗물도 있어야 해. 그리고 너도 필요해. 나? 나 강아지 똥인데? 응, 그러니까 네가 내 안에 들어오면 그게 거름이 되어서 아주 싱싱한 꽃을 피울 수 있어. 정말? 그랑. 와, 그럼 나 또 꽃이 되는 거야? 별처럼 예쁜 꽃이? 그랑. 이름을 가진 꽃은 다 품을 봐. 무슨 꽃이냐고? 어, 다는 다르겠지. 여기 이름이 되고 생긴 생과 다르고 빗과의 다른 것처럼 말이야. 아, 기조대는 고마워, 약고. 노하수는 너가 아니 있어? 강아지 똥도 뭐가 없는데, 하나님. 하지만 이 세상에 살찐한 권란은 없어. 하나님은 살찐한 권란은 바랬지 않으셨거든. 고구마, 한 똥이지. 강아지 똥이 있지만, 한 똥이가 죽어가. 차가주시기 위해서 차가주시기 위해서 저 갈로지 지나가는 철폭시. 다 미끄덕짜리의 노인 못생긴 못생긴 똥이지만 내게도 꿈이 탄다 새로운 꿈이 탄다 지금은 말할 수 없지만 아직은 비비지 못하여 언제가 알게 될 거야 내가 부른 시합 하나 샛노란 흙을 펴보는 날 2, 2, 3, 4 생각해낸 것 하나 슬거는 게 없다는 걸 나같은 강아지도 못 쓰일 때가 있다는 걸 내게도 꿈이 탄다 꽃은 꿈이란다 하나님께서 내게 주신 멋진 꿈이란다 이 세상의 모든 것은 그 스윗에 적당하게 하나님께서 적당하게 지었으니 감사해요 마음으로 받으려 버릴 것이 없나니 하나님 감사해요 나는 너무 소중해요 하나님 감사해요 우린 모두 소중해요 우린 모두 소중해요 자 끝났습니다 동네 꼬마 솜씨연 동네 꼬마 일정 동네 친구 양친제 동네 꼬마 웃어주세요 동네 꼬마 웃어주세요 동네 꼬마 웃어주세요 동네 꼬마 좋아해 동네 꼬마 좋아해 다 당근 줄 동네 꼬마 웃어주세요 동네 꼬마 ה הט 누네 꼬미장을under주세요 강아지 꼬마 동네 시 차용! 인사! 감사합니다! 다음 영상에서 만나요.